ภาคเจ๊าก็เสียงธรรมรับอรุณ บรรดาเสียงธรรมตังหลาย ก็เป๋นตบะเดชะพลังอันยิ่งใหญ่ คุ้มครองปกป้องอภิบาลประทานพร หื้อบรรดาญาติโยมตี้ตั้งใจ๋ฟังจากคลื่น 104.50 วิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส ท่านผู้อำนวยการ ญาติโยมตี้อยู่จุดไหนมุมใดฟังรายการนี้ ทุกเมื่อค่ำยามแลงของวันอังคาร ทุ่ม 20 นาทีถึง 4 ทุ่ม พระมหาประสิทธิ์ ธรรมาภินันโทรูปนี้ ได้ฮับเมตตาถวายเวลา น้อมเอิ้นเจริญพร น้อมนำเอารายการนี้ มาอู้มาจ๋าอธิบายเพิ่มเติม สิ่งละอันพันละน้อยตี้ญาติโยมอยู่ตางบ้าน บ่ว่าจะเป๋นเรื่องบุญ บ่ว่าจะเป๋นเรื่องสร้างบารมี บ่ว่าจะเป๋นก๋านสร้างสิ่งตี้ดีตี้งาม เกิดขึ้นกับตั๋วกับต๋น ฝังไว้เพื่อเป๋นต้นคิด เพื่อเป๋นต้นแบบ เพื่อเป๋นต้นไม้ เพื่อเป๋นต้นน้ำ เพื่อเป๋นต้นบุญ สร้างบุญสร้างบารมีแก่ตั๋วต๋นเฮาต้านตังหลาย น้ำธรรมกำสอน 84,000 พระธรรมขันธ์นั้น ญาติโยมก็สามารถรังสรรค์เลือกสรรเอาสิ่งตี้ดี บังเกิดความสามัคคี บังเกิดความเสียสละ บังเกิดความร่วมใจ๋ และบังเกิดก๋านพัฒนา สังคมจะเรืองรุ่งเพราะมุ่งตางเกษม ชีวิตจะปรีเปรมเพราะได้ฮู้กั๋นร่วมกั๋นในก๋านอยู่ตวยกั๋น สร้างภูมิฮู้ ภูมิธรรม ภูมิฐาน กับตั๋วกับต๋นเฮาต้านตังหลาย เฮามีความพร้อมเพรียงเป๋นหมู่เป๋นคณะ เปิ้นว่า สัพเพสัง สังฆภูตานัง สามัคคีวุฒิสาธิกา ความพร้อมเพรียงของปวงชนเป๋นหมู่ ยังความเจริญให้สำเร็จ ความพร้อมเพรียงของหมู่พึงฮู้ไว้ ประโยชน์ใหญ่ย่อมเกิดประเสริฐศรี ยังแต่ความจ๋ำเริญเพลิดเพลินฤดี ย่อมเกิดมีถ้วนทั่วทุกตัวคน กิจกรรมใดใหญ่น้อยไม่ถอยหลัง ร่วมกำลังกอบกิจประสิทธิผล เจริญสุขทุกกลุ่มประชุมชน พร้อมกระมวลไมตรีต่างปรีดา อันเนี้ยญาติโยมท่านผู้ฟังตังหลายตี้อยู่ตางบ้าน ตั้งใจ๋ฟัง ฟังแล้วนำไปเป๋นข้อคิด เตือนจิตสะกิดใจ๋เฮาต้านตังหลาย ดำเนินชีวิต ชาวพุทธทุกคนทุกท่านต้องใจ๊สมอง ปองดองปวงประชา สถาบันก็ต้องฮักษา พระพุทธศาสนาก็ต้องบำรุง รู้จักให้ รู้จักพอ รู้จักให้ รู้จักปล่อยวาง เห็นทุกอย่างเป็นธรรมดา ใช้รอยยิ้ม มธุรสวาจา ทุกข์ยากเอากิเลสล้างกิเลสเขามาล้างกิเลสเฮา วิถีชีวิตเฮาก็จะเข้าสู่แห่งก๋านอยู่ร่วม ธรรมะเป๋นคน ธรรมะสร้างคนท้อแท้หื้อเป๋นคนเข้มแข็ง ธรรมะจ้วยคนแข็งกระด้างหื้อเป๋นคนอ่อนโยน ธรรมะเปรียบ เปลี่ยนคนหันแก่ตั๋วหื้อมีน้ำใจ๋ ธรรมะเปลี่ยนคนชั่วจัญไรหื้อเป๋นคนดี ธรรมะเปลี่ยนคนมีตุ๊กข์หื้อมีคนมีคุณค่า ธรรมะเปลี่ยนปัญหาหื้อเป๋นปัญญา ธรรมะเปลี่ยนคนธรรมดาหื้อเป๋นอัจฉริยะ ธรรมะเปลี่ยนคนธรรมดาธรรมดาหื้อเป๋นคนมีความสุขใจ๋ในสังคม เฮาต้านตังหลายก็เจ้นเดียวกั๋น เกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จักไปก็มีทุน ฉะนั้นสังคมอยู่กั๋นอยู่ร่วม มีคนมากมายหลายประเภท บางท่านก็ขี้ค้าน บางท่านก็ขี้คุย บางท่านก็ขี้โกง บางท่านก็ขี้อิจฉา บางท่านก็ขี้เมา บางท่านก็ขี้เล่น แล้วเฮาต้านตังหลายจุ่งเป๋นคนดี เพื่อครอบครัว เพื่อคนรอบข้าง เพื่ออยู่กั๋นแบบปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ประเทศชาติก็จะเจริญ พระพุทธศาสนาก็จะรุ่งเรือง ค่ำคืนนี้อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท จะได้นำปาญาติโยมไหว้พระ สมาทานศีล จ๋ำเริญพระพุทธมนต์ สวดพุทธคุณ ธรรมคุณ สังฆคุณ แล้วก็จะได้นำปาญาติโยมฟังพระธรรมเตสนา เรื่องหมู่หินผูกตี้ 13 เป๋นปฏิการะกับเจ้าภาพเจ้าศรัทธา ค่ำคืนนี้มีเจ้าภาพโยมปี้เจียงใหม่ เป๋นเจ้าภาพพร้อมด้วยครอบครัว ณ ประดิษฐ์ ณ เลิก ร่วมเป๋นเจ้าภาพปู๋จาพระธรรมเตสนา ทุกวันอังคาร แล้วก็ทุกวันโกนด้วยดีตลอดมา ขอน้อมนำเอาจตุปัจจัยไตยตานมวลผงนี้เป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา ผายแผ่เถิงต้นตระกูลของแต่ละครอบครัว ตี้เจ้าภาพเจ้าศรัทธามีเจตนาปรารภไว้สันนั้น หื้อแล้วเสียยังกำมักกำผาถนา ปากั๋นกราบ กราบ กราบ อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ กราบ มาตาปิตโร วันทามิ กราบ คุณูปการโร วันทามิ กราบ อันนี้ก็คือกราบพระพุทธ พระธรรม พระสงฆ์ พ่อแม่ และครูบาอาจ๋ารย์ ต่อไปก็ปากั๋นนมัสการพระพุทธเจ้า พระธรรม และก็พระสงฆ์ สมาทานศีลห้า ตั้งอกตั้งใจ๋เน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ ต่อไปก็สมาทานคำโอกาสปู๋จาขันแก้วห้าโกฏหากเน่อ ได้ยินได้ฟัง ได้เกยได้ว่า ได้สั่งวาดสวดตี้ยาย ว่าได้ก็ว่าตวย ว่าบ่ได้ก็น้อมจิตน้อมใจ๋ ตั้งจิตตั้งใจ๋ นิ่มจิตนิ่มใจ๋ ตั้งใจ๋ ณ โอกาสบัดนี้ว่า โย สันนิสินโน วะระโพธิมูเล มารังสะเสนัง มหันติง วิจโย สัมโพธิมากัญจิ อนันตัญญาโน โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง โย โส พระต๋นเจ้าว่าพระเจ้าต๋นผาเสริฐ สันนิสินโน อันสถิตแล้วนั่งแต้นแก้วโพธิ์สไลมาละ วิจโย หมู่มารเจียรจากภัยทุกข์ดาวหากมากมวลมี สัมโพธิมากัญจิ ตรัสเถิงแล้วปัญญาแก้วจื้อสัพพัญญู ได้เป๋นครูแก่โลก ยอดใหญ่ญาณญาณตัดกิเลสมารมุด มอดเมี้ยนหมู่แสนเสียนลาจากราคี อนันตัญญาโณ ต๋นทรงผญาดียศยิ่งกว้าง โลกุตตโม ต๋นผาเสริฐกว่าโลกโลกา ตัง ปะนะมามิ พุทธัง อันว่าพระพุทธเจ้าต๋นปราบแป๊จินมารเถิงพระนิพพานไปแล้ว ยังมีศาสนาแก้วและกำสอน ผู้ข้าตังหลายย่อประนมกร ขาบไหว้จุวัน ตัง ปะนะมามิ ธัมมัง ผู้ข้าตังหลายปฏิบัติต๋ามกำสอนจุวันมี ตัง ปะนะมามิ สังฆัง สาธุ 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 โอกาสะ ภันเต ข้าแต่พระติตรัยรัตนา ผ่านแผ้วพระแก้วเจ้าสามประก๋าน หมายมีพระพุทธเจ้าเป๋นต้น เป๋นเก๊าเป๋นประธาน กาละวันนี้ก็เป๋นวันดี ดิถีอันวิเศษ เหตุว่าเป๋นวันอังคารตี้ 15 เดือนกันยายน พุทธศักราช 2563 เดือน 12 เหนือ แฮม 13 ค่ำ คำว่าเป๋นวันตี้หมู่เฮาเหล่าเจ้าข้า วิทยุ 104.50 เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมแบบเบา วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ต๋นตั๋วแห่งเฮาอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอารมาธิปติอธิการสมภาร วัดจ๊างก๊ำ เวียงเวรุคาม ป่าซาง หริภุญชัย แก้วกว้าง ตี๋นพระพุทธบาท พร้อมด้วยอุปาสกะอุปาสิกาตังหลาย ต่างก็บ่ได้ละเสียยังฮีตจารีตฮีตประเวณี ปากั๋นปาปู๋จาไฟไหว้พระ สมาทานศีลห้า จักฟังน้ำฟังธรรม รายก๋านเสียงธรรมก่อนหลับต๋า ตุ๊กคืนวันอังคาร คลื่นนี้ คลื่นนี้จักเป๋นสถานตี้สถิตเสถียรพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ป้อแม่ และครูบาอาจารย์ หื้อเฮาต้านตังหลาย ปากั๋นประดับประดาตกแต่งพร้อมน้อมนำมายังดอกไม้ธูปเตียนก็ดี ข้าวตอกดอกไม้ก็ต๋าม มือ 10 นิ้ว ตังหว่างคิ้วกายเกศา มาจ๋ำเนียนไว้เหนือหัวแห่งข้าพเจ้า ปั๋นเป๋นห้าโกฏาก ปฐมวิภาคหัวตี ผู้ข้าตังหลาย ก็อัญจุลีน้อมพระมุนีสรีสัมมาสัมพุทธเจ้าเป๋นปิ่นเกล้า ติโลกาจารย์นำสัตว์สงสารมวลหมู่ได้อว่ายหน้าเข้าสู่เนรปานดับภัยมารเสี้ยงขาด ทุติยโกฏากถ้วนสองนั้นเล่า ขอสัมมาถวายปู๋จายังคุณพระนวโลกุตตรธรรมเจ้าเก้าประก๋าน 10 กับตังพระปริยัติธรรม ดวงดันดวงบานเลิศแล้ว เป๋นประทีปแก้วส่องหนตาง ตาเวียงแก้วยอดเนรปาน ตติยวานโกฏากถ้วนสามงามบ่เศร้า ผู้ข้านี้เล่า ขอสมมาถวายปู๋จายังพระอริยสังฆเจ้าตังหลาย หมายมีพระมหาอัญญาโกณฑัญญะโคตรเงาเงา ตราบต่อเต้าสมโมสามมาติสังฆเจ้าต๋นนะ จุต๋นจุองค์สันนี้แต่ดีหลี จตุโถ ภาคถ้วนสี่งามล้นตี้ บ่อาจจักสังขยา ผู้ข้าตังหลายขอสมมาถวายปู๋จา คุณครูบาอุปัชฌายะเจ้า ตังครูบาอาจ๋ารย์จุต๋นจุองค์ ผู้ทรงทิฏฐาธิคุณอันผาเสริฐเมตต๋าเกิด สอนสมถะ สอนกรรมฐานวิปัสสนาญาณดวงวิเศษ อันชำระกิเลสเครื่องเศร้าหมองใจ๋ สอนอักขระธรรมดวงใสได้พร่ำฮู้ นำต๋นเข้าสู่ห้องเกษมสี ส่วนปัญจมโกฏขันธ์ถ้วนห้า ผู้ข้าตังหลายขอสมมาถวายปู๋จาคุณพระกรรมฐาน วิปัสสนาญาณทิพย์เทพ อันเป๋นเก๊าเหตุนำไปฮอดอมตะเวียงแก้ว ยอดเนรปาน ผู้ข้าตังหลายสักการะปู๋จาแล้วขอสมมา หลอนว่าผู้ข้าตังหลายได้ประมาท ประมาท ได้ประลาดหลงลืม ได้กระทำโดยกายกรรม วจีกรรม มโนกรรม ล้ำกว่ากรรมตังสาม มีอินทรีย์ตังหก อิริยาบถตังสี่ หลอนว่าได้ข้ามตี้ต่ำย่ำตี้สูงก็ดี ได้ออกปากเป๋นกำประมาท แรกแต่จิตตุปบาทวิถีนั้นเป๋นประมาณ นับแต่ปัจจุบันชาติ นี้คืนหลัง ตราบต่อเต้าเถิงอเนกาจาติสงสาร สังสารมีบ่ สังสาระบ่มีมูละเงื่อนเก๊าเงาตนปรากฏจดเจื้อ ตราบเถิงเก๊าชาละปัจจุบันจาตินี้ ด้วยเหตุอวิชชาญาณวิปยาตะ หล่อนได้กระทำกรรมอันเป๋นโต้ษอนาจะ ยะถาภะเล แลกแต่ปายหลังได้กระทำวิพากอนาละปะไต อนาละไตยะปฏิสันนาติ ปะสันนานัญจะ แม้นได้กระทำเสียก็ดี อปฏิสันนานัญจะ แม้นบ่ได้กระทำเสียก็ดี ภะวันตา หากเกิงบังไว้ บ่ส่องแจ้งหื้อหอนฮู้ อันจักเป๋นโต้ษอนันต์ยิ่งนักนา ยะถาภะเล เหมือนคนหลงอยู่ป่ากลางดง ยะถามูลเห เหมือนคนหลงติดจิตตุปบาท ยะถาอกุสะเล เหมือนคนผู้บ่ฉลาดฮู้กองธรรม เย มะยัง ผู้ข้าตังหลาย สังวะเรยามา เปื้อจักสังวรศีลหื้อบริสุทธิ์ปราศจากโต้ษมลทิน หื้อหมดใส ผู้ข้าตังหลายก็กั๋วเป๋นโทสนกรรมมาติดแปด จึงปากั๋นแขวดตกแต่งดังมาดังตุปะบุปผาราชาดวงดอกไม้ มานบน้อมไหว้สักการะปู๋จาสมมาคารวะ ขอพระปัญจแก้วห้าประก๋าน มีธรรมะเมตต๋าปฏิฆาหะ ฮับเอายังสัพพะวัตถุ ปู๋จาตานัง ยังตังหลายมวลฝูงนี้นา ขอจักขอจุงคุณนาภายโผดลาลดโทสนะกะเผาโต้ษบาปกรรมตังหลาย ก๋ายเป๋นอโหสิกรรม อย่าหื้อได้เป๋นนิวรธรรมกรรมอันกล้าหยาบ อันจักหากำราบห้ามเสียยังหนตางไปสู่จั๊นฟ้าและเนรปาน แก่ผู้ข้าตังหลายอันได้ปู๋จาและส่อสุมมา อันว่าปมาทธรรมและกรรมตังหลาย แม้นว่าเกิดมีแสนสิ่ง ขอจุ่งม้วยมิ่งกับหายไปพร่ำ เป๋นดั่งน้ำกิ่งตกจากใบบัวใบบอนปริสุทโธ ขอหื้อผู้ข้าตังหลายได้บริสุทธิ์หมดใสพร่ำ เป๋นดั่งน้ำถ้วยแก้ว หื้อได้ตั้งอยู่แล้วมีสุข ป๊นจากตุ๊กข์ หื้อได้ปฏิบัติจ๋ำศีลภาวนา สืบต่อศาสนาไปไจๆ ดั่งป่าแต๊ไท้ในอดีตา ได้กระทำมาแต่ก่อนนั้น จุ่งจักมีเตี้ยงแต๊ดีหลี ดั่งบทบาทพระบาลีว่า อัจจโย โน ภันเต อัจจกมมา ยะถาภาเร ยะถามูลเห ยะถาอกุสะเล เย มะยัง พุทธธัมมะสังฆะกัมมะฐานัง กัมมะฐานะทายกา จริยะสังฆาเตสุ ปัญจรัตเนสุ อตีเตวา ปัจจุปันเนวา อวิวายะทิวาระโหวา กาเยนะวา วาจายะวา มะนะสาวา ปะมาตังวา อะการะวังวา อะกาสิมหาทิสสวา ยะถาธัมมัง ปะฏิกะโรมา เตสัง โน ภันเต พุทธาติ รัตนะปัญจกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหันตุ สัพพัง โตสังขะมันตุ โน เอาละ ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ได้น้อมนำเอาก๋านสมาทานแก้วห้าโกฏาก หื้อญาติโยมสาธุชนได้ฟังได้ยิน แล้วก็น้อมนำไปเป๋นข้อเตือนจิตสะกิดใจ๋ หื้อเฮาต้านตังหลายได้หลับเป๋นสุข ตื่นเป๋นสุขไปไจ้ๆ ตังนี้ตังนั้นก็แล้วแต่โอกาสจังหวะเวลาเนาะ ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน บางสิ่งบางประการอาจจะบ่เหมือนกั๋น แต่ตังนี้ตังนั้นก็ถือว่าฟังไปพิจารณาไป บางสิ่งบางประการเฮาก็นำไปกึ๊ด เป๋นเครื่องเตือนจิตสะกิดใจ๋ เป๋นมงคลแก่ตั๋วแก่ต๋น เกิดกับตั๋วกับต๋น ญาติโยมสาธุชนไปไจ้ๆ ต่อไปก็จะสวดอิติปิโสเหียหน้อยนึ่ง แล้วก็มา ภะวะตุสัพพะมัง สัพพะมงคล เกิดแก่ตั๋วแก่ต๋นต้านตังหลายไปไจ้ๆ ตั้งอกตั้งใจ๋เน่อ ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสธัมมสารถิ สัตถาเทวมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อุเนยโย ปะหุเนยโย ทักขิเนยโย อัญชะลี กะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต เอาละ ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน ได้ยินได้ฟังก๋านสังวาสสวดธิยายพุทธคุณ ธรรมคุณ สังฆคุณ สมาทานแก้วห้าโขถาก เป๋นตี้ปริปูรณังสำเร็จเรียบร้อย ก็ขออานุภาพ อานิสังสผล กุศลคุณงามความดีปารมี ครั้งนี้หื้อสมกำมุ่งมาดปรารถนากับทุกคนทุกท่านเน่อ ต่อไปนี้ก็ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา เรื่องหมู่หิน ผูกตี้ 13 เป๋นลำดับลำดาไป จบพระธรรมเตสนาแล้ว ก็จะสรุปธรรมหื้อฟังต๋ามสมควร แล้วก็จะเปิดสายหื้อญาติโยมเป๋นช่วงตี้นึ่ง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราสัปปุริสะตังหลาย อันนั่งยายเป๋นหมู่อยู่ตังบ้านของแต่ละคนแต่ละท่าน ดักอยู่ทาดาฟังธรรมเตสนา เรื่องหมู่หินผูกตี้ 13 จากรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท เจ้าอารามมาธิปติ อธิก๋านสมภารวัดจ๊างก๊ำ เวียงเวฬุคาม ป่าซาง หริภุญชัยแก้วกว้าง ตี๋นพระพุทธบาทตากผ้าแห่งนั้น จักเตสน์เตสนา หื้อท่านสาธุชนผู้ตั้งใจ๋ฟังรายก๋านนี้ จากรายก๋านเสียงธรรมก่อนหลับต๋า จักกล่าวยังหน่อต๊าวธงด่านดาวหิมพานต์ เปื้อส่งสก๋านป้อฤๅษีเจ้า อันเป๋นป้อเก็บนางหน่อเนาดอกเปาแดง เจ้าจักแป๋งผาสาทเจ็ดยอด อาจงามดีใสละสี ต๋นป้อจึงกล่าวต่อโยธา ว่าดูราต้านตังหลายเหย หนุ่มเฒ่า บัดนี้เจ้าป้อฤๅษี ต๋นมีกุณอันมาก จีวิตขาดมรณา ควรเฮาราตกแต่งแป๋งผาสาทลังกาย จุ่งขงขวายแต่งสร้าง ต๋ามแต่จ้างใผมันแด่เต๊อะ เมื่อนั้นยักษ์ตังหลายเล่นแล่นกว่า เข้าป่าไม้ดงนา ตัดเอาไม้ปริกาจาติ บ่ขาปอขนาดงามแดง เอามาแป๋งก่อมแก้วประดับแล้วดำดี เอาป้อฤๅษีเข้าใส่ ฮับเมียดไว้ตึ๊ดตันเตวดา เอากั๋นแป๋งผาสาทประดับอาจดูงาม มีเฟือยจามหยาบย้อย ประดับดอยใบไร ประดับดาซอยใบไร จ้อตุงใจ๋ กวัดแกว่งเจ็ดยอดแต่งงามดี ราชสีห์และนาคเสือโคร่งหากลวงลาย เขาก็พลันพาย ทะถากแป๋งตี้ราบงามต๋า แล้วหาทรายมาใส่ นับบ่ได้ 4,000 วา เอาหินผาย้าย ย้ายหยาด สองถลาบข้างตางเตียว แล้วก็เหลียวไปสู่ยังตี้อยู่เต๊าองค์คำ ยอมือต่ำใส่เกลาไหว้ ซึ่งเจ้าราชาว่า ข้าแด่เจ้าผู้บาน อันว่ากิจก๋านมวลมาก ผู้ข้าหากกระตำแล้ว ดีหลี อันจักส่งสาการ พระศรีเจ้าป้อกวนพระนั่งเกล้าเสด็จไปจะใจ้ ว่าอั้น เมื่อนั้น มหาสัตว์เจ้าก็กล่าวว่า วันพูกเจ๊าเฮาจักส่งสาการ สูจุ่งไปเอาไม้ซางมาแป๋งตอก แล้วตุ๊บตอก แล้วตุ๊บตอกเป๋นเกลียว บิดริ้วเร็วเป๋นเจื้อก เอามัดเตือก เอามัดเตือกลังกาย ใส่ปายในละเส้น แล้วจักเล่นปอยหลวงและนา ตี้นั้นนาคตังหลาย ก็ถวายขาบไหว้ว่า ข้าแด่เจ้าหน่อไต้บุญผาย ข้าตังหลายก้าอันเป๋นนาค ขอรับลากเอาบุญ หื้อเป๋นกุณปายหน้า หื้อได้เกิดจั๊นฟ้าและเมืองคน ผู้ข้าจักเอาต๋นเป๋นเจื้อก เข้าฟั่นเฟือกเกาะกั๋น หื้อปอปัน หื้อปอปันวาขนาด มัดผาสาทนำไป จะแลนา มหาสัตว์เจ้าก็ฮับว่าดี ดีแลว่าอั้น กั๋นเถิงวันลุนรุ่งเจ๊า มหาสัตว์เจ้ากับหน่อเนา กับหน่อเนาเจ็ดนางก็เอาดวงบานเข้าตอก เข้าตอกไม้ไปหาขอสูมาขาบไหว้ ยังป้อไท้ระสีก็มีแล ตี้นั้น นาคตังหลายก็เอาตั๋วย้ายเป๋นเกลียว ไขว้เป๋นเจื้อกใหญ่สามเกลียว เจ้าต๋าเขียวหน่อพระเจ้าก็เอามัด ก่อมธรณีราชสีห์เข้าลาก หมู่ยักษ์หากลวงลาย เสือโคร่งผายเล่าลาก นำออกจากอารามเข้าสู่สนาม ป่าไม้เป๋นปอยใหญ่มหาปาง 7 วันไขว้แล้ว ก็เผาป้อระสีแก้ว เจ้าบุญมีองอาจก็หื้อก่อธาตุดวงดี กวนกวมระสีไว้แล้ว ต๋นแก้วก็ผูจา หมู่เสนาก็นำออกจาก ก็ฟ้อนเล่นฮอกวิ่ง วิ่งเต้นไปมา หมู่เตวดาจมจื้น ยอมือยื่นไหว้สา เป๋นมหาปางอันใหญ่นับบ่ได้ 7 วันก็มีแล 7 วันไขว้แล้ว เจ้าหน่อแก้วโพธิญาณก็บอกเสนาหารมวลหมู่ ว่าก้าอันอยู่ในไพรว่าเจ้าจักไปสู่ห้องประเทศท้องมัทธราชราชา ไปหาปี้พญาเสียก่อนแล้วก้อยเมือสู่ห้องปาราณสี จะแลนา ว่าอั้นแล้วยักษ์ตังหลาย ย้ายหยาดแวดผาสาทหกนางยกขึ้นวางบนอากาศไปเถิงดอยลาดหินผา มีตี้หมูหมาต๋ายกว่า เอาเจ้าหน่อลาลงไป เอาค้อนวายต่อยแล้วก็เรียกเอานางแก้ว ลิลัวแดงขี่หมูแฝงจอมเจ้า แล้วก็เอาค้อนตี๋เล่า หมูหินหมูก็บินไปก่อน เจ้าก็ร้องหมู่จอมไปเถิงเวียงไจมัทธราชราชา ก็หื้อหมูเวียนวาดสามตี้ก็มีแล คนตังหลาย ก็หันเจ้าขี่หมูบินไปก่อนหน้า เสือยักษ์และนาค กว่าตวยหลัง ราชสีห์คางดังจอมกว่า เสียงสะสวาเวหา เตวดาผายเข้าตอกยื่นมือออกโมทนา อันว่ามหาสัตว์เจ้าก็เข้าสู่คุ้มหอคำ ผาสาทหกหลังก็ลงตำย้ายหยาด แวดผาสาทหอใจ๊พระจอมไทยผ่านเภา ก็หื้อยักษ์อยู่เฝ้าฮักษา แล้วก็เรียกนาหาเจ็ดนางขึ้นสู่ยังตี้อยู่ เจ้าขัตติยวงศาไขขีญาแต่เก๊า หื้อพระเจ้า หื้อปี้พระจาเจ้าได้ฮู้จุประก๋าน ก็มีหั้นแลนา เมื่อนั้นเจ้าขัตติยวงศา ผู้ปี้มีใจ๋ขี้จมบาน เอาครัวคานเครื่องยอง หื้อแก่น้องไปตังเจ็ดนางกับตังนางประภาวดี หมู่น้องก็หื้อแต่งเครื่องยองเสมอกั๋น ถัดนั้นไปปายหน้า อันว่าเจ้าฟ้าขัตติยวงศาก็หื้อเสนาผู้แกว่น ล่นแล่นไปเอามายังหมูหมาเป็ดไก่งัวควายใหญ่นำนา เอามาปันยักษ์และนาคเสือลายหากก็ยินดี ราชสีห์ตั๋วกา กิ๋นแต่หญ้าเขียวงาม ยักษ์ปุ่มหลามลู่เสือใหญ่ ต้องปอใก้กิ๋นเหลือ เสือตั๋วลายล่าสอดราชสีห์บ่ออก เต้านอนหมอบอยู่ใต้สะหอ ยักษ์กอดคอเสือขี่เหยื่อ เสือยี่เขี้ยวอือคาง นาคนอนขวางตางไต่ ตั๋วน้อยใหญ่ลายวง คนโขทั่วโคงแผ่นฮอง ประเทศต้องมัทราชเวียงใจ๋ เอากั๋นไหลมาผ่อ จุคนคนก็มีแล ลำดับนั้นนา มหาสัตว์เจ้าต๋นองอาจก็น้อมไหว้วันตา ซึ่งเจ้าขัตติยวงศาว่า ข้าแด่ป้อ ข้าเมือหาป้อแม่อันอยู่แก่ฮองปาลา จักไปเป๋นพญาแตนป้อ อยู่ก่อสร้างบุรี จุ่งผานีปั๋นข้า หื้อได้พรากนาลาไปแด่เต๊อะ ว่าอั้น เมื่อนั้น เจ้าขัตติยวงศาก็อนุญาตหื้อน้องฮักราชไปดี ก็มีหั้นแลนา อันว่าหน่อโพธิญาณก็บอกยักษ์หาญและเสือก้าว่า ถ้วนนาตังนาคและราชสีห์ ว่าเฮาจักหนีออกพรากจากมัทราชเมือเมือง ยักษ์นั้นเนืองสดสาด มายกผาสาทหกหลัง ส่วนองค์คำเจ้าฟ้ากับหน่อลาลิลัวงาม ตั้งจันทกุมารเสี่ยวเจ้าก็ไต่เต้าไปขี่หมู่หิน ขี่แล้วก็บินก่อนหน้าเป๋นเมฆฟ้ามัว มัวตันลับตะวันไปแล้ว โยธาแก้วกว่าจอมลูน ยักษ์เขี้ยวสูนเซาะเหาะกว่า นาคคืนฟ้าลุยลาย ไปเป๋นสายส่งเจ้าเสือเหลือง เก๊าเสือเหลืองเท้าหางยาว ราชสีห์ปาวตั๋วตวยกว่า ส่งพระเจ้าฟ้าปรมจารี คนหลายมีหุมห่อ ต่อเต้าต่อสุดตายต๋า ข้ามดงนาเถื่อนทอง เถิงรอดฮองปาราณสี เจ้าก็ยออัญจุลีนบน้อมไหว้เถิงเทพไท้อินตา ว่าขอลงมาแต่งฮ่างก้ำจ้วยสร้างเวียงใจ๋แด่เต๊อะ เมื่อนั้นอินตาเจ้าฟ้าเสวยแหล่งลา โขงสวรรค์ก็หื้อสุวิกรรมต๋นองอาจ เสด็จพรากลงมาเนรมิตพาราเวียงใหญ่ กว้างว่าได้โยชน์นึ่งดี กว้างว่าได้นึ่งโยชน์ปอดี มีทรายขาวเจือจอด ปรากฏรอบตุ๊กปาย บัวป้านลายถี่ถอย กั๋วอ้อ กล้วยอ้อยหยาดย้ายกั๋น เป้าตาลหันเป๋นหมู่ ไม้จันแดงอยู่เป๋นสาย เจ้าบุญภายหันแล้ว ก็หื้อหมู่แก้วลงมา หมู่ยักขามวลมาก ก็เอาผาสาทตังยายใหญ่ แล้วก็เอากั๋นไปแอ่วเล่น ออกวิดวิ่งเต้นไปมา ฝูงนากา มวลหมู่ลอยเล่นอยู่กู้เวียง เสือค้างเสียงหมี่กอง ราชสีห์ฮ้องเนืองนัน กั๋นในวันผูกเจ๊า เจ้าก็หื้อยักษ์ตังหลาย ไปตัดไม้จันแดงต๋นใหญ่ ตัดได้แล้วก็นำมา เอากั๋นดาตกแต่งแป๋งผาสาทไม้จัน ตุ๊กๆ วันบ่ขาด ถลาบได้ 6 เดือน จึงบัวระมวลแล้วรอดประดับจอดจุกปาย เจ้าบุญภายหน่อไท้ก็อาปาเอานางดอกไม้ลิลัวแดง ตั้งนางผภาวดีแป๋งน้องเนา และเสี่ยวเจ้าจันทเสนา ลีลาขึ้นผาสาท ตุ๊กผู้ใฝ่เจยบานหั้นแลนา ถัดแต่นั้นไปนา นับว่าได้ 15 วัน ส่วนอันว่ายักษ์และนาค ตลอดเจิงราชสีห์ ตั้งเสือผีโค้งเฒ่า เขาก็เอากั๋นลาเจ้าบุญมี แล้วก็ปอกหนีเมือสู่ ยังตี้อยู่แห่งต๋นก็มีแล ส่วนว่าพญาเจ้าคือเจ้าปรมจารี อาราธนานางจันตะเตวีแม่เจ้า กับเศรษฐีเฒ่าตังสองขา หื้อได้มาเป๋นกู้ เสพสร้างอยู่หอคำ ปันดั่งนางประภาวดีแนวหน่อเนา ต๊าวก็บอกไปยังเจ้าจำปาว่านางประภาวดีหน่อเนา อันยักษ์เฒ่าปาหนีไปอยู่ดงรีป่าไม้ บัดนี้ข้าตวยได้คืนมา ขอต๊าวจำปายศใหญ่มาเอานางนาฏไท้บุญเรืองไปเป๋นนางแม่ ไปเป๋นนางเมืองนั่งห้องประเทศต๊องจำปาแด่เต๊อะ ว่าอั้นเจ้าจำปาต๋นยศใหญ่กันได้ฮู้แล้วว่านางแก้วคืนมา ก็จึงหื้อเสนาผู้แควน ตกแต่งเครื่องนานาโยธาหลายบ่น้อย นับหลายร้อยดีหลี เจ้าราชบุตรเป๋นหัวหน้า ขี่จ๊างกว่านำไปเถิงสมุทรใสน้ำกว้าง ก็ยั้งจอดคืนเตียว หื้อจ๊างม้าเตียวปิ๊กปอก โยธาออกตางเฮือถอย ฝ่ายเฮือจะใจ๊นับอันใดว่าปอเดือน จึงเถิงต้าเมืองใหญ่กว้าง จากต้าตั้งเตียวไปสู่เวียงไจปราสาท ใก้แต่ไก๋แต๊หากสุดต๋า กันไก๋กาไปเถิงปราสาท เจ้าก็ว่าราชบุตรต๋นผ่านแผ้ว ก็ขึ้นสู่ปราสาทแก้ว หอคำยอมือตำใส่เกลาไหว้ ซึ่งเจ้าราชราชา ว่าข้าแด่พระราชาเจ้าจนยศยาว ยศทั่วดาวปารา บัดนี้นาก็ลงมาเถิงแล้ว เปื้อขอนางแก้วประภาวดี หื้อเป๋นเตวีนั่งห้อง ประเทศต๊องจำปาแลนา อันว่ามหาสัตว์เจ้าก็กล่าวว่าดีๆ แล้วก็หื้อตี๋ก๋องร้องเป่า คู่กล่าวไพร่ฟ้าและขุนนาย หมู่สาวหลายและจายบ่าวเขาก็กล่าวกั๋นมา ตังเสนาและอำมาตย์เต๋มห้องราชหอหลวง ประดับดอกดวงจุผู้ มานั่งอู้กิ๋นแขก สาวงามคนลายหลามกึ๊ดกั๊ดกั้ง เอากั๋นฟั่งต่างกิ๋น จิ๊นป๋าหวานหอมหื่น จิ๊นจาวต้มลมควัน มีตังข้าวมันและข้าวต้ม ลูกไม้ส้มสุกของหวาน ตังอาหารหมากเมี่ยง มีพร้อมเสี้ยงจุอันอัน กันตกแต่งพร้อมแล้ว เจ้าหน่อแก้วโพธิญาณก็เอานางนงคาน้องเจ้า คือนางหน่อเนาประภาวดี ผู้มีสรีงามองอาจ มานั่งใก้ราชบุตร แล้วหน่อพระพุทธจนยศยอด ก็เอาไหมคำสอดมือขวา ไหมเงินมาสอดมือซ้าย ว่าฝูงเคราะห์ร้ายจุ่งป้ายหนี จุ่งโจคดีมาไก๋ ความเจ็บไข้อย่ามาหา หื้อสองขาปี้น้องจ๋าถูกต้องใจ๋กั๋น กันใผผิดก้อยว่า อย่าชะล่า อย่าสะหน้าสะต๋ากลางหอ อย่าเยียะหน้างอต๋าหลิ่ว อย่าโขดคิ้วตืบ ตืบหอใจ๋ ไฟในอย่านำออก ไฟนอกอย่านำมา หื้อขุนนาเปื้อนบ้าน หื้อก่อสร้างตางบุญ ก๋านเป๋นขุนบ่ใจ้ง่าย ไพร่ฮักหลายหน่ายเสมอกั๋น เปื้อนเตือนขวัญอย่ากล่าวตาน จุ่งอยู่บ้านก้อยพิจารณา หื้อสองขาหน่อเนาฮักกั๋นต่อเต้ายาวจีวัง แด่เต๊อะว่าอั้น อันว่าเจ้าราชบุตรต๋นยศใหญ่ กับนางนาฏไท้ประภาวดี อยู่ในบุรีเมืองใหญ่ นับบ่ได้ 3 เดือน ก็ลาพระบุญเรืองจากห้อง ไปสู่ต๊องจำปานครก็มีแล โส มหาสัตโต อันว่ามหาสัตว์เจ้าต๋นผ่านแผ้ว ก็จ๋ากับด้วยเสี่ยวแก้ว จันตะเสนา ว่าควรสองราจักออกไปสู่บ้านขอกจำปา เรียกเอาปิตาเสี่ยวเจ้าหื้อปอกเต๊ามาสู่เมืองหลัง ควรจะแลนา ว่าอั้นแล้วหน่อต๋นแก้วโพธิญาณ กับจันทะกุมารเสี่ยวเจ้าก็ไต่เต้าไปจั่ว ยังหมูหินตั๋วใหญ่เอาค้อนหวายใส่สามตี้ หมูตั๋วดีองอาจก็ปากั๋นขึ้นอากาศไปบน บินข้ามดงป่ากว้าง เถิงต้าตางขอกจ๋ำปา ก็หื้อหมูเวียนไปมาสามรอบ ฝูงคนนอกมาดูว่าเจ้าบุญจูมาจอด เขาฮู้ฮอดตึงเมือง พระบุญเรืองหน่อเนา ก็หื้อหมูไต่เต้าลงดิน ลงวางหมูหินไว้แล้ว สองหน่อแก้วโสภาก็ลีลาไปสู่ยังตี้อยู่แห่งสุปิยะอามาตย์ผู้เฒ่า อันว่าเสี่ยวเจ้าคือจันทะเสนา ก็ยอมือสาขาบไหว้ยังป้อแม่ไท้ตังสองนั้นแลนา อันว่าสุปิยะอามาตย์ผู้ใหญ่ก็ใจ๊คนไปหายังสุจิตะอามาตย์ แถมเล่าว่าหื้อมาหามหาสัตว์เจ้าต๋นผ่านเภา เร็วปานแด่เต๊อะ กันสุจิตะอามาตย์มาเถิงแล้วดังอั้น ดังสุปิยะและสุจิตะอามาตย์ก็นบน้อมไหว้หวาดวันตาว่า ข้าแด่มหาราชะเจ้า ต๋นเป๋นปิ่นเกล้าพระจา เมื่อเจ้าไปตวยหา ยังพระมารดาแม่เจ้ากับปี้หน่อเนาขัตติยวงศา ได้หันแล้วกาว่าอั้น เมื่อนั้นมหาสัตว์เจ้า ก็กล่าวว่า อันว่าเจ้าขัตติยวงศากับมารดาแม่แก้ว เฮาก็ได้หันแล้วดีหลี เฮาก็ได้สืบ บุรีเขตโขงเป๋นเจ้าจ๊างเสวยเมือง บ่มีเครื่องสังสักเผ่า เฮาจักมาเล่าเอาสองเฒ่าคืนเมืองหลัง กับตังคนเมืองจุผู้ หื้อคืนเมืออยู่เมืองหลัง ปันดั่งจันทะเสนาเสี่ยวเฮานั้นเล่า เฮาก็หื้อเป๋นเจ้าใหญ่เสนาแล้วแลว่าอั้น ก็มีหั้นแลนาตี้นั้น อันว่า สุปิยะสุจิตะอามาตย์ตังสองก็ฮ้องคนเมืองมากล่าว ว่าบัดนี้ต๊าวต๋นปาปาลาก็มาเรียกเฮาคืนสู่ยังตี้อยู่เมืองหลัง จุ่งเอากั๋นปิ๊กปอกออกจากนองนีลา ไปแด่เต๊อะ อันว่าคนตังหลายเขาก็พลันพายแต่งฮ่าง ตังม้าจ๊างและงัวควายเข้าของหลายบ่ไว้ เก็บเมียดไว้ดาไปก็มีแล อันว่าโพธิสัตว์เจ้า ก็หื้อสุปิยะและสุจิตาสองเฒ่ากับเสี่ยวเจ้า จันทะเสนาขี่หมู มาตางอากาศเถิงห้องราชยามดีก็มีหั้นแลนา อันว่าคนตังหลายมวลมากก็เอากั๋นออกจากภาคนิคม ไปคนหลามไหลเป๋นหมู่ ไต่เต้าสู่กงกาเป๋นนาวาใหญ่กว้างใหญ่ นับว่าได้สองปันสองไผพัน ของไผมันขนใส่ตังเป็ดไก่งัวควาย เข้าของหลายเซาะเคาะใส่บ่เหลือไว้สักอัน เอากั๋นมาจะใจ๊นับว่าได้เดือนป๋าย 10 วันจึงเถิง เมืองหลังบ้านเก่าพระเจ้าฟ้าก็ขุนนา หื้อรีบหาเครื่องใจ๊ตังดอกไม้จุอันอันก็เอากั๋นปั๋น เอามาปั๋นแก่ไพร่ฟ้า ถ้วนหน้าหมู่จาวเมืองเขาก็แป๋งเรือนหลังใหญ่ มีพับไขว้เจือจาน คนใดผ่านตุ๊กข์ยาก เจ้าฟ้าหากยอตานก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าห้องเหตุผูกถ้วน 10 ในหมู่หิน ก็บังคมสมเร็จเสด็จเสียเต้าอี้ก่อนแล ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมกำสอน เรื่องหมู่หินผูกตี้ 13 เนอะ ก็จบลงเหลือแถมผูกเดียว วันก๋านหน้า วันพระ วันโกนหน้าก็จะจบ ญาติโยม วันโกนก็คือวันพูกจะเตสน์ตี้ดีนาว ส่วนวันอังคารก็จะเตสน์ตี้นี่ ญาติโยมได้ยินได้ฟังตั้งแต่ผูกตี้ 1 มาจ๋นกระทั่งผูกตี้ 13 ยังแถมผูกเนอะก็จะจบแล้ว น้ำธรรมกำสอนส่วนนี้เป๋นวลีกำกล่าว เป๋นคติกำสอน บัณฑิตผู้รู้ก่อนไกลกล่าวเอาไว้แล้ว ญาติโยมสาธุชนได้ยินได้ฟังอยู่ตางบ้าน ก็ตั้งใจ๋ฟังกั๋นหื้อดี ฟังกั๋นหื้อฮู้เรื่อง ฟังกั๋นหื้อได้เรื่อง จะได้เป๋นตบะเดชะพลวะปัจจัย เป๋นพลังใจ๋หื้อญาติโยมสาธุชน นึ่งคนนึ่งเสียงนึ่งสายนึ่งก๋ำลังใจ๋ ได้ยินได้ฟังแล้วกะเดี่ยวก็จะได้เปิดสายหน้าไมค์หื้อญาติโยมโทรเข้ามา ช่วงนี้ก็ขออนุญาตพักสัก 3 นาทีก่อนเนาะ จะได้ฉันน้ำ เข้าห้องน้ำสักแป๊บนึ่ง ญาติโยมฟังเพลงไปก่อนล่วงหน้า 3 นาที กะเดี่ยวเฮาปิ๊กมาเปิดสายหื้อญาติโยมเนาะ ตี้ 0861875325 ช่วงนี้เว้นวรรคไว้เต้าอี้ก่อนเนาะ